지난 8일과 9일 열린 제17회 남양주 광능숲 축제에 방문객 3만여 명이 다녀간 것으로 집계됐습니다. 올해 광능숲 축제는 아프리카 돼지열병과 코로나19 장기화 등으로 그동안 축제가 취소됐다가 4년 만에 열렸습니다. 광능숲은 지난 2010년 지정된 유네스코 생물권 보전지역으로 1년에 한 번 축제 기간에만 비공개 숲길이 개방돼 방문객들에게 인기가 높습니다. 축제 기간에는 인기 연예인들의 축하 공연과 플리마켓, 소규모 버스킹 공연 등 다양한 행사도 함께 진행됐습니다.